ขอถวายความเคารพครูบาอาจ๋ารย์ พระสงฆ์มหาเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกๆ รูปด้วยความเคารพน้อมนบปู๋จากุณเป๋นอย่างสูง ขอเจริญพรมายังคณะศรัทธาสาธุชนญาติโยม พุทธบริษัท ป้อออกแม่ออก นักศีลนักบุญ หมู่เฮาเจ้าข้าทุกท่าน ท่านทั้งหลาย ทุกๆ ท่าน ทุกๆ คน ณ โอกาสบัดนี้ขอเรียนเชิญ เจริญพร ยินดีต้อนรับ สิริยินดี กับบรรดาศรัทธาสาธุชนญาติโยม ตลอดจนถึงครูบาอาจ๋ารย์ทุกๆ รูปทุกๆ ท่าน ตี้ก่ำลังได้หื้อเกียรติติดต๋ามรับชมและรับฟังในช่วงรายการฟังธรรมยามบ่าย สไตล์ตุ๊เจ้าที ดำเนินรายการโดยอาตมาภาพพระธีธเนศ จิรวัฒนเมธี ฮักษาการเจ้าอาวาสวัดหนองบัว ตำบลงิม อำเภอปง จังหวัดพะเยา ซึ่งในวันนี้ก็ได้นำรายการฟังธรรมยามบ่ายสไตล์ตุ๊เจ้าที ได้นำมาพบปะกับบรรดามิตรรักแฟนรายการในคลื่นสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ซึ่งในบัดนี้ยามนี้ก็ได้มาพบปะกับบรรดาศรัทธาสาธุชนญาติโยมเป็นประจำทุกวันศุกร์ ในตั้งแต่เวลาช่วงเวลา 13 นาฬิกา จนถึงเวลา 14 นาฬิกา นะ เป็นประจำทุกวันศุกร์ ในวันนี้ศุกร์วันตี้ 24 กันยายน พุทธศักราช 2564 ซึ่งก็ถือว่าเป๋นวันศุกร์สุดสัปดาห์ และในวันนี้ก็ถือว่าเป๋นวันสำคัญทางประเทศชาติบ้านเมือง เป๋นวันหยุดของราชการ กล่าวคือเป๋นวันมหิดล ซึ่งในวันนี้ทางส่วนด้านหน่วยงานราชการ หรือว่าในหน่วยงานทุกภาคส่วนตี้มีส่วนเกี่ยวข้องก็ได้จัดพิธีน้อมรำลึกถึงพระมหากรุณาธิคุณตี้องค์เจ้าฟ้ามหิดลได้ทรงมีคุณูปการต่อประเทศชาติและบ้านเมือง ซึ่งก็ถือว่าวันนี้เป๋นวันหยุดราชการ วันหยุดของธนาคารบางส่วนบางพื้นที่ตวย ซึ่งในวันนี้ก็เหมือนกั๋น ศรัทธาญาติโยมเป๋นประจ๋ำเนาะ ทุกวันศุกร์ช่วงบ่าย ก็จะได้มาร่วมกั๋นรับฟังนิทานธรรมะเนาะ สไตล์ตุ๊เจ้าทีนะ ซึ่งในวันนี้ก็จะได้นำสาระนะ นิทานธรรมะแบบปื๊นบ้านแบบบ่าเก่านะ แบบโบร่ำโบราณ นำมาเล่าหื้อกับศรัทธาญาติโยมสาธุชน หื้อได้รับฟังกั๋นในช่วงยามบ่ายๆ ในกาละบัดนี้ยามนี้ ซึ่งในวันนี้เนี่ยเรียนเชิญศรัทธาสาธุชนญาติโยมตี้ติดต๋ามรับชมและรับฟังอยู่ในเฟซบุ๊กไลฟ์แห่งทางสถานีวิทยุวัดฝายหิน และก็รายการจากคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ซึ่งแต่ละตี้ แต่ละท่านตี้ก่ำลังได้ติดตามรับชมได้รับฟังกั๋นอยู่ในขณะนี้ ก็ได้กดไลก์กดแชร์กั๋นพอสมควรนะ เป๋นกู้เป๋นกีมกั๋นในช่วงยามบ่ายๆ กั๋นในวันนี้ และในวันนี้ญาติโยมเราทุกท่าน ท่านทั้งหลายนะ ก็ถือว่าคุณญาติคุณโยมนะ ตี้ได้ติดตามรับชมอยู่ในก๋านไลฟ์ในเพจของวัดหนองบัวก็ดี หรือว่าก๋านติดตามรับชมรับฟังในทุกช่วงรายการ หรือว่าทุกตี้ได้ไลฟ์ออกอยู่ในขณะนี้ก็ดี บ่ว่าจะเป๋นนะ คุณโยมญาติโยมตี้ได้หื้อก๋ำลังอกก๋ำลังใจ๋กั๋น โดยก๋านส่งสติกเกอร์ รับชมและรับฟังกั๋นก็ดี ก็สามารถหื้อก๋ำลังใจ๋กดลงกดไลก์ กดไลก์กดแชร์กั๋นได้ ต๋ามแต่เจตนาศรัทธาของบรรดาปี้น้องเราทุกท่าน ท่านทั้งหลาย นิทานธรรมชาดกในช่วงบ่ายของวันนี้อาตมาภาพเนาะ ก็จะบ่อู้หยังนัก บ่อู้หยังหลาย จะได้นำนิทานชาดกเรื่อง นิทานธรรมชาดกเรื่องคนกับสัตว์นะ คนกับสัตว์ ญาติโยมเราทุกท่าน ท่านทั้งหลาย วันนี้เฮาจะมาอู้กั๋นในหัวข้อธรรมเรื่องก๋านช่วยเหลือ หรือว่าบุญคุณคน บุญคุณคนและบุญคุณของสิงสารสัตว์ตึงหมดตึงมวล ญาติโยมนะ เราทุกท่าน ท่านทั้งหลาย เปรียบกับนิทานจากพระไตรปิฎกในวันนี้ คนกับสัตว์นะ จะมีความเป๋นมาเป๋นไปได้อย่างใดนะ ก็เรียนเจิญเจริญพรเราทุกท่าน ท่านทั้งหลาย รับชมรับฟังกั๋นอยู่ในขณะนี้ คนบางคนในสมัยปัจจุบันนี้ ญาติโยมเราทุกท่าน ได้กล่าวความจริงเอาไว้อยู่อย่างนึ่งว่า ก๋านตี้เก็บไม้ตี้ลอยน้ำขึ้นมา ยังดีกว่าช่วยคนอกตัญญูบางคนขึ้นจากน้ำ ซึ่งในสมัยปัจจุบันนี้ก็ถือว่ามีตั๋วอย่างหื้อพบหื้อหันกั๋นในหลากหลายพื้นที่ หลากหลายประเทศนะ เปรียบกับดังนิทานจากพระไตรปิฎกตี้อาตมาภาพจะได้นำมาตรัสเล่าหื้อศรัทธาญาติโยมเราทุกท่าน ท่านทั้งหลาย หื้อได้สดับรับฟังกั๋นในกาละบัดนี้ยามนี้ กาละครั้งนึ่งนานมาแล้ว ยังปรากฏยังพระเจ้าพรหมทัต ทรงมีพระโอรสทรงพระนามว่าเจ้าชายทุฏฐะ เจ้าชายทรงมีพระนิสัยตี้หยาบคาย เวลาตรัสสนทนากับใผนั้นจะต้องด่าหรือไม่ก็ตบตี๋ไปตวย จึงทำหื้อผู้คนทั้งในและนอกพระราชวังนี้ต่างเกลียดชังกั๋นมาก ญาติโยมเราทุกท่าน ท่านทั้งหลาย พระชาตินั้นเนี่ย พระพุทธเจ้าของเราเกิดเป๋นพระฤๅษี พระสารีบุตรเกิดเป๋นงู พระโมคคัลลานะเกิดเป๋นหนู ส่วนพระอานนท์เกิดเป๋นนกแขกเต้า ส่วนพระเทวทัตเกิดเป๋นเจ้าชายทุฏฐะ วันนึ่งญาติโยมเราทุกท่าน เจ้าชายทุฏฐะเนี่ยทรงมีพระประสงค์จะลงเล่นน้ำในแม่น้ำคงคา จึงตรัสสั่งหื้อข้าราชบริพารนี้พาพระองค์ไป พอดีกับเวลาตี้เสด็จไปยังแม่น้ำคงคานั้น ญาติโยมท่านทั้งหลาย ไปถึงเกิดฝนตั้งเค้า เมฆดำทะมึนลอยอยู่บนต๊องฟ้าทั่วทุกทิศ มืดมนจ๋นแทบจะมองบ่หันอะหยังเลย ศรัทธาญาติโยมทุกท่านเปิ้นก็บอกว่า เฮ้ย เยียะหยังพวกข้าเจ้าบ่พาข้าไปอาบน้ำ เจ้าชายตรัสตะคอกถามนะ อากาศบ่ดี ฝนก่ำลังจะตกพระเจ้าข้า ข้าราชบริพารคนนึ่งกราบทูล ฝนตกมันก็เรื่องของฝน แต่ข้าก่ำลังจะลงเล่นน้ำ มันเป๋นเรื่องของข้า บ่เกี่ยวกั๋น เจ้าชายก็บ่ฟังเหตุผล ญาติโยมเราท่านหลาย ไป พวกเจ้าปาข้าไปลงเล่นน้ำบัดเดี่ยวเดี๋ยวนี้ ข้าอยากเล่นน้ำก๋างแม่น้ำเลย ดีเหมือนกั๋นนะ หมู่ข้าราชบริพาร เมื่อมีนะ คนจังเนี่ย ญาติโยมเราทุกท่าน ท่านทั้งหลาย มีคนชังหรือว่ามีคนเกลียดเนี่ยก็ต้องว่าเป๋นเรื่องธรรมดานะ ดีเหมือนกั๋น ข้าราชบริพารกลุ่มนึ่งกึ๊ดอยู่ในใจ๋ เฮานี้จะได้หาโอกาสฆ่าไอ้คนชั่วนี้เสียเลย อยู่ไปก็หนักแผ่นดิน ว่าอย่างอั้น ข้าราชบริพารกลุ่มนั้นครั้นกึ๊ดตกลงร่วมกั๋นอย่างนี้แล้ว ก็รีบเข้าประกบเจ้าชายทุฏฐะ แล้วพาไปก๋างแม่น้ำทันที อย่างนั้นญาติโยมทุกท่าน ซึ่งในขณะนั้นเกิดพายุพัดฝนตกลง น้ำป่วนเป๋นคลื่นใหญ่ นะ เขาฉวยโอกาสต๋อนชุลมุนเนี่ย ศรัทธาญาติโยมเฮาทุกต้าน ต้านตังหลาย นะ ป่อยหื้อเจ้าชายลอยไปต๋ามกระแสคลื่นเพียงลำพัง แล้วตนเองก็รีบกลับเข้าฝั่ง นะ ยังมีทหารข้าราชบริพารแหมกลุ่มนึ่ง นะ ตี้ นะ ศรัทธาหรือว่าเคารพศรัทธาในเจ้าชายนะ ก็บอกว่า โห สู เจ้าชายหายไปไหน ข้าราชบริพารกลุ่มตี้อยู่บนฝั่งถามหา เจ้าชายเมื่อเห็นพวกเขาขึ้นมาฝั่งต๋ามลำพัง บ่ฮู้เหมือนกั๋น บ่ฮู้ นะ ต๋อนเมฆตั้งเค้าฝนตกหนัก พายุพัดแม่น้ำปั่นป่วน พวกเฮาจะเห็นเจ้าชายดำน้ำ เข้าใจ๋ว่าพระองค์ทรงเสด็จมาขึ้นฝั่ง นะ พระองค์ นะ จึงปากั๋นว่ายน้ำต๋ามมา พระองค์บ่าเจ้าบ่ได้อยู่ตี้นี่กา ข้าราชบริพารกลุ่มสังหารทำเป๋นบ่ฮู้เรื่องต๋าสีต๋าสา โอ้ เนาะ หวังใจ๋จะฆ่าเจ้าชาย นะ แต่สุดท้ายก็ทำเป๋นบ่ฮู้เรื่องฮู้ราว อย่างนี้เป๋นต้น ญาติโยม นะ สาธุชนเฮาทุกต้าน ต้านตังหลาย แล้วหลังจากนั้นข้าราชบริพารตังหมดก็กลับเข้ามาเฝ้าพระเจ้าพรหมทัต และกราบทูลเจ้าชายเรื่องเจ้าชายพุทธะหายตั๋วไปหื้อทรงทราบ เมื่อพระเจ้าพรหมทัตได้ยินได้ทราบเรื่องอย่างอั้น ก็ทรงได้อุทานด้วยความเสียใจ๋ว่า โอ้ ลูกป้อ เป๋นอย่างใดนอ โดนน้ำปั๊ดน้ำปาไปตี้อื่นตี้ไก๋ บ่ฮู้ว่าจะไปตกอยู่ตี้ไหนตังใด โอ้ย เป๋นดีสงสารลูกของอี่ป้อแต๊เน่อ แล้วหลังจากนั้นเนี่ย พระเจ้าพรหมทัตทรงเสียใจ๋อยู่ได้สักพัก แล้วก็ตั้งสติปิ๊กคืนมา เอ บ่ได้ก๋านละ ไป สูเจ้าตังหลาย จุ่งได้ปากั๋นไปกลับไปค้นหาตี้ฝั่งแม่น้ำแหมครั้งนึ่ง เผื่อว่าจะปะเจ้าชายอยู่ตรงนั้นรอ ด้วยความตี้ นะ เหล่าข้าราชบริพารนั้นได้รับคำสั่งจากพระเจ้าพรหมทัตเนี่ย ก็จึงได้ปากั๋นเดินท่าเดินทางเข้าไปเรื่อยๆ ญาติโยมเราทุกท่าน ต้านตังหลาย จ๋นเถิงปาเถิงฝั่งข้ามแม่น้ำ ก็เซาะหาค้นหาไปค้นหามา แต่ก็บ่มีใผพบเจ้าชายเลยแม้แต่เงา ซึ่งในคราวครั้งนั้นเนี่ย อู้เถิงเรื่องฝ่ายเจ้าชาย ฝนตกน้ำนอง ช่วงเนี้ยพายุเข้า พะเยาเมืองป๋ง พายุเข้าขนาด ญาติโยมทุกท่าน นะ ฝนตกตึงวันตึงวัน ก็ส่วนฝ่ายเจ้าชายฝนตกน้ำนอง ก็ได้ขอนไม้แหมขอนนึ่ง ลอยอ่องม่อง อ่องม่อง อ่องม่อง ก๋างแม่น้ำมาเรื่อยๆ นะ ก็จึงได้เกาะลอยไปต๋ามกระแสน้ำ ในคราวครั้งนั้นเนี่ย เจ้าชายทุฏฐะเนี่ยตกอกตกใจ๋ ญาติโยมเราทุกท่าน ตกใจ๋มาก หรือว่าตกพระทัยมาก ได้ฮ้องหื้อคนช่วยอยู่ตลอดเวลา บอกว่า โอ้ย ช่วยด้วย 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 แต่ก็บ่มีใผจ้วยได้ เพราะฝนตกหนักและคลื่นแรงมาก กระแสน้ำพัดพาพระองค์ไปอย่างรวดเร็ว จนมาพบขอนไม้ขอนนึ่งลอยมาใกล้ๆ จึงรีบคว้าแล้วขึ้นไปนั่งอยู่บนขอนไม้นั้น ญาติโยมต้านตังหลาย เมื่อมีสักครู่นึ่งต่อมาก็ได้มีสัตว์สามตั๋วตี้เดือดร้อนเพราะฝน น้ำท่วมครั้งนี้มาอาศัยอยู่บนขอนไม้นั้นโตย คืองูและหนูและนกแขกเต้า ฝนหยุดตกเมื่อต๋อนมืดแล้ว แต่ทั่วทั้งแม่น้ำนี่มืดสนิทและเวิ้งว้างน่ากลัว กระแสน้ำยังคงพัดขอนไม้ถอยไปเรื่อยๆ เรื่อยๆ เรื่อยๆ ตวบจดจนตกจ๋นเถิงเตี้ยงคืน จ๋นลอยเถิงมาบริเวณหน้าอาศรม ฤๅษีเมื่อได้ยินเสียงร้องขอความช่วยเหลือตี้ดังมาอย่างโหยหวน รู้สึกน่าสงสาร จ้วยโดย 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 ฝ่ายเจ้าชายก็ได้ว่าเข้าไป ญาติโยมเราทุกท่าน เมื่อฤๅษีได้ยินอย่างนั้นเนี่ย ฤๅษีก็คะนิงในใจ๋ว่า เอ๊ะ ฤๅษีอย่างเราจะปล่อยหื้อคนต๋ายต่อหน้าต่อต๋าเป๋นไปบ่ได้ เฮานี้เป๋นพระฤๅษีบำเพ็ญตบะพรตอยู่มานาน เฮาเกิดมาแล้วเฮาต้องได้จ้วยเหลือคนทุกคน คิดพลางไปตรงไปยังต้าน้ำ ญาติโยมเราทุกท่านต้านตังหลาย แสงไฟจากอาศรมทำหื้อพอมองเห็นต้นไม้ได้ลางๆ ฤๅษีตัดสินใจ๋กระโจนลงน้ำ ญาติโยมทุกท่าน ว่ายไป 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 ลากเอาขอนไม้ฝั่งตี้มาแล้วปลอบเจ้าชายทุฏฐะหื้อหายกลัว ฤๅษีบอกว่า อย่ากลัวเลยพ่อหนุ่ม เจ้าปลอดภัยแล้ว ฤๅษีก็ปลอบพลางประคองเจ้าชายขึ้นฝั่ง เอ๊ะ นอกจากเฮาจะได้จ้วยเจ้าชายแล้วเนี่ย วันนี้หรือว่าเฮาได้ทำทานครั้งใหญ่ เฮาได้จ้วย ยังสัตว์สามตั๋วนั้นด้วย แล้วก็ปาคนและสัตว์ไปยังอาศรมของต๋น ญาติโยมเราทุกท่าน ต้านตังหลาย สัตว์ตึงสามตั๋วนี้เป๋นสัตว์เล็กอ่อนแอกว่า นะ ส่วนป้อหนุ่มคนนั้นนี่แข็งแรงกว่า เฮาควรเลือกตี้จะจ้วยสัตว์ตี้อ่อนแอกว่าก่อน ฤๅษีกึ๊ดดังนั้นแล้วก็ก่อไฟหื้อสัตว์ตึงสามตั๋วนั้นก่อน แล้วจึงมาก่อไฟหื้อเจ้าชายทุฏฐะผิงภายหลัง เถิงคราวจะหื้ออาหารก็หื้อสัตว์ตึงสามตั๋วนั้นก่อนเช่นกั๋น แล้วจึงมาหื้อเจ้าชายทุฏฐะภายหลัง เจ้าชายทุฏฐะทรงโกรธกริ้วต่อก๋านกระทำของฤๅษีมาก เอ ฤๅษีองค์นี้แตนตี้จะหื้อเกียรติเฮาก่อน แต่เยียะหยังกลับไปหื้อเกียรติเจ้าสัตว์สามตั๋วนั้นก่อน จ๋ำไว้เน่อ กูฤๅษีง่าว อี้ เจ้าชายกึ๊ดคำรามอยู่ในอกในใจ๋ของตั๋วเก่า เมื่อเจ้าชายทุฏฐะและสัตว์อาศัยฤๅษีอยู่ได้ 3 วัน จ๋นร่างก๋ายแข็งแรงดีแล้ว ประกอบกับกระแสน้ำลดลงอยู่ในระดับปกติ จึงลาฤๅษีกลับตี้อยู่ของตน งูก็กล่าวว่า ท่านฤๅษีผู้เจริญ ต้านมีพระคุณต่อข้าพเจ้ามาก ข้าพเจ้านี้บ่ใจ้ผู้ยากไร้ จาตินี้เกิดมาเป๋นงูเฝ้าทรัพย์อยู่ 40 โกฏิ อยู่ฮิมฝั่งแม่น้ำด้านเหนือจากนี้ขึ้นไป หากท่านนี้มีความประสงค์ จะจ๋ำเป๋นจะใช้สอยก็บอกข้าพเจ้ามา ทรัพย์สมบัติทั้งหมดข้าพเจ้ายกหื้อท่านได้ เวลาตี้ท่านไปตี้นั้นจงเรียกว่า เจ้าตัวยาว เจ้าตัวยาว ข้าพเจ้าจะเลื้อยไปหาท่าน ส่วนหนูก็ได้ซาบซึ้งในพระคุณของพระฤๅษีก็กล่าวว่า ท่านฤๅษีผู้เจริญ ข้าพเจ้านี้ติดหนี้บุญคุณท่านเป๋นอันมาก ข้าพเจ้าเป๋นเช่นเดียวกับงู คือบ่ใจ้ผู้ยากไร้ จาตินี้เกิดมาเป๋นหนูเฝ้าทรัพย์ 30 โกฏิ อยู่ฮิมฝั่งแม่น้ำ ใต้ตี้อยู่ของงูลงมานิดหน่อย หากท่านนั้นมีความจ๋ำเป๋นจะต้องใจ๊สอยก็บอกข้าพเจ้ามา ทรัพย์สมบัติตึงหมดนั้นข้าพเจ้ายกหื้อท่านได้ เวลาตี้ต้านจะไปตี้นั้นจงเรียกข้าว่าหนู แล้วข้าพเจ้าจักวิ่งมาหาท่าน นกแขกเต้าก็ซ้ำกล่าวแหมครั้งว่า ท่านฤๅษีผู้เจริญ ข้าพเจ้าบ่มีทรัพย์สมบัติเป๋นของตั๋วเก่าอย่างงูและกับหนู แต่ข้าพเจ้านี้มีญาติปี้น้องหลาย หากท่านมีความต้องก๋านใจ๊ข้าวเจ้าตี้เกิดเองในป่า ก็จงไปบอกหื้อแก่ข้าพเจ้า เวลาตี้ท่านไปหาข้าพเจ้า จงเรียกว่านกแขกเต้า นกแขกเต้า นกแขกเต้า แล้วข้าพเจ้าจะบินมาหาท่าน แล้วจะบอกญาติปี้น้องจ้วยกั๋นกาบเอาข้าวเจ้ามาหื้อท่านได้หลายเล่มเกวียนเลยทีเดียว นะ ส่วนเจ้าชายทุฏฐฤๅษีก็ผงกศีรษะฮับกำอู้ของสัตว์ตังสามนั้นแล้ว หันมาตางเจ้าชายทุฏฐะซึ่งเป๋นมนุษย์ เจ้าชายทุฏฐะยังแค้นเคืองพระฤๅษีอยู่ ญาติโยมทุกท่าน แต่เพื่อบ่หื้อเป๋นก๋านเสียมารยาทจึงตรัสกล่าวว่า ท่านฤๅษีผู้เจริญ ข้าพเจ้าเป๋นเจ้าชายรัชทายาทของพระเจ้าพรหมทัต เมื่อใดตี้ข้าพเจ้าได้ขึ้นครองราชสมบัติ เมื่อนั้นขอหื้อท่านไปหาข้าพเจ้าได้เลย ข้าพเจ้ายินดีตี้จะถวายก๋านบำรุงด้วยปัจจัยตังสี่ เมื่อคนและสัตว์จากไปแล้ว ฤๅษีอยู่ตี้อาศรมนั้นต่อไป จ๋นเมื่อได้ทราบข่าวว่าเจ้าชายทุฏฐะได้เสวยราชสมบัติแล้ว จึงต้องก๋านจะทดลองคนและสัตว์เหล่านั้นดู ฤๅษีได้ไปหางูก่อน ญาติโยมทุกท่าน ท่านทั้งหลาย พอได้ยินเสียงว่าเจ้ายาวเท่านั้นเนี่ย งูก็รีบเลื้อยออกมาหาพระฤๅษี แสดงความเคารพ แล้วรีบบอกทันทีว่า ท่านฤๅษีผู้เจริญ ทรัพย์ตึง 40 โกฏินี้ฝังอยู่ตรงนี้ ท่านจงขนไปหื้อหมดเต๊อะ ฤๅษีก็จึงตอบว่า บ่เป๋นหยัง เอาไว้ตื้อจ๋ำเป๋นก่อน แล้วข้าจะมาเอา ฤๅษีก็จึงกล่าวขอบคุณงู จากนั้นก็เดินทางไปหาหนูต่อไป พอได้ยินเสียงหนูเรียกว่าหนูเท่านั้นเนี่ย หนูก็วิ่งออกมาทำความเคารพฤๅษี แล้วบอกทันทีว่า โอ้ ท่านฤๅษีผู้เจริญ ทรัพย์ 30 โกฏินี้ฝังอยู่ตรงนี้เน่อ ต้านจงขนไปหื้อหมดเต๊อะ เอาไว้หื้อจ๋ำเป๋นก่อน แล้วก้อยมาเอา ฤๅษีก็บอกหนูพร้อมทั้งกล่าวขอบคุณหนู หลังจากนั้นก็เดินทางไปหานกแขกเต้า ปอได้ยินเสียงว่านกแขกเต้าเต้านั้นเนี่ย ญาติโยมเราทุกท่าน ต้านตังหลาย ฤๅษีนะ นกแขกเต้าก็บินมาหา แสดงความเคารพนะ หื้อกับพระฤๅษี จึงได้บอกพระฤๅษีทันทีว่า ท่านผู้เจริญ ข้าพเจ้าเนี่ยจะพาท่าน ข้าพเจ้าจะพาท่านไปขนข้าวสาลีตี้เกิดเองในป่ามาหื้อต้านเน่อ เอาไว้หื้อจ๋ำเป๋นก่อน แล้วก้อยขนไปหื้อ ฤๅษีก็จะกล่าวขอบคุณนกแขกเต้า หลังจากนั้นก็เดินทางไปเมืองพาราณสีเพื่อทดลองน้ำพระทัยหรือว่าน้ำใจ๋ของพระเจ้าทุฏฐะ เมื่อฤๅษีเดินทางไปถึงเมืองพาราณสี ญาติโยมเราทุกท่าน ต้านตังหลาย ถึงต๋อนแลงแล้วก็เข้าไปพักค้างคืนในพระราชอุทยาน รุ่งเช้าจึงแจ้งเข้าไปเดินภิกขาจารในเมือง ขณะนั้นเองเนี่ย พระเจ้าทุฏฐะกำลังเสด็จเลียบเมืองอยู่ พระองค์เนี่ยได้ทรงทอดพระเนตรเห็นฤๅษีแล้วจ๋ำได้ และเมื่อทรงหวนรำลึกถึงเหตุการณ์สิ่งที่ชั่วช้านั้นนะ ก็ทรงพระพิโรธหรือว่าโกรธขึ้นมาทันที โอ้ เจ้าฤๅษีคนนี้บ่ดี มันหันจะมาขอข้ากิ๋น พระเจ้าทุฏฐะตรัสแก่อำมาตย์ตี้ตามเสด็จ ข้าอย่ามารำคาญมันแต๊ มันว่า ไป พวกเจ้าไปจัดก๋านมัน อย่าหื้อมันหันข้า จับมัดแขน ไปไขว่หลัง และเดินตี๋ไปตลอดตาง ลงโต้ษมันและลากมันไปตัดหัวนอกเมือง แล้วเอาหลาวเสียบประจานเข้าไว้ ฝ่ายอำมาตย์ได้ฟังอย่างนั้นก็รีบไปจัดก๋านต๋ามคำสั่งตี้พระราชาเจ้าชายทุฏฐะได้บอก ส่วนฤๅษีนั้นก็บ่ได้ขัดขืนเลยแม้แต่น้อย ญาติโยมเราทุกท่าน ต้านตังหลาย แม้จะถูกตี๋ก็บ่ได้เรียกร้องไห้คร่ำครวญหรือแสดงความโกรธออกมา เพียงแต่พูดออกมาว่า คนบางพวกในโลกนี้ได้กล่าวความจริงไว้อย่างนี้ว่า ก๋านเก็บไม้ตี้ลอยขึ้นน้ำมา ยังดีกว่าจ้วยคนอกตัญญูบางคนขึ้นจากน้ำ อำมาตย์และผู้คนตังหลายได้ยินฤๅษีอู้เปรยๆ ขึ้นมาอย่างนั้น เอ๊ะ ก็สงสัยญาติโยม เอ๊ะ ทำไมฤๅษีถึงพูดอย่างนี้ ก็จึงได้ถามพระฤๅษีกล่าวเช่นนั้น ญาติโยมทุกท่านทั้งหลาย พระฤๅษีจึงได้เล่าความจริงออกมาฟังหื้อทั้งหมด ก็จึงได้ นะ ปากั๋นพอได้ทราบความจริงนั้นเข้า อำมาตย์และผู้คนตังหลายก็ปากั๋นอู้ว่า พระเจ้าทุฏฐะเนี่ยช่างเลวชั่วชาติเสียจริงๆ บ่ฮู้ถึงแม้กระทั่งบุญคุณของคนตี้จ้วยเหลือตั๋วเก่าเอาไว้ อย่างนี้แล้วหมู่เฮาจะไปอาศัยพระองค์ได้จาใด คนความเกลียดชัง ญาติโยมเราทุกท่าน ต้านตังหลาย กรรมเวรคนเฮามันมีเนาะ นะ ด้วยความเกลียด ความชัง ความเครียดตี้สะสมมานานเนี่ย ประจวบกับความโมโหโกธาในครั้งนี้ ญาติโยม ส่งผลหื้อชาวเมืองปากั๋นกรูเข้าไป ฉุดกระชากลากดึงพระเจ้าทุฏฐะลงมาจากคอจ๊าง โอ้ หยังสู หยังสู มาเยียะหยังข้า ข้าเยียะหยัง ข้าเยียะหยัง ข้าเยียะหยังผิด นะ ปากั๋นฉุดกระชากลากดึงพระเจ้าทุฏฐะออกหลังคอจ๊าง แล้วปากั๋น นะ รุมประชาทัณฑ์ นะ หรือว่าถ้าภาษาจาวบ้านก็ฮ้องว่ากระทืบนะ นิทานว่ากระทืบตี๋นตั้งตี๋นตืบ ทำร้ายพระเจ้าทุฏฐะ พระเจ้าแผ่นดินพระองค์ พระเจ้าแผ่นดินนั้นได้สิ้นพระชนม์ แล้วก็เอาปากั๋นเอาศพทิ้งไว้บนคูเมืองนั่นเอง ญาติโยมต้านตังหลาย ต่อจากนั้นเนี่ย หมู่ราชเสนาอามาตย์ก็บ่จ้างเยียะอย่างใด นะ ก็จึงได้พอปากั๋นชวนมองหาคนตี้จะมาเป๋นกษัตริย์ของพวกต๋น เมื่อบ่มีใครเห็นใครอื่น จึงจวนกั๋นไปนิมนต์ฤๅษีหื้อสึกมาครองราชสมบัติ ฤๅษีเห็นประโยชน์ตี้จะทำบ้านเมืองสงบสุขได้ จึงรับแล้วสึกมาครองราชสมบัติโดยธรรม ครั้นครองราชสมบัติแล้ว ญาติโยมเราทุกท่านตังหลาย พระเจ้าแผ่นดินพระองค์ใหม่ก็เสด็จไปเยี่ยมสัตว์ตังสามคืองู หนู และนกแขกเต้า ทรงรับทรัพย์ตี้งูกับหนูถวายแล้ว หื้อนำมาเข้าเป๋นของหลวง แล้วทรงรับสั่งหื้อรับสัตว์ตังสามตั๋วนั้นมาอยู่ในพระเขตพ ระราชวัง แล้วทรงสร้างปล่องทองคำหื้องูอยู่ หื้อสร้างถ้ำทองคำหื้อหนูอยู่ และสร้างกรงทองคำหื้อนกแขกเต้าอยู่ พระราชาองค์ใหม่นั้นก็พระราชทานข้าวตอกคลุกน้ำผึ้งแก่งูและนกแขกเต้าทุกวัน ส่วนหนูสั่งหื้อพระราชทานข้าวสารหอม พระเจ้าแผ่นดินพระองค์ใหม่ทรงปกครองแผ่นดินหื้อสงบร่มเย็นตลอดราชกาล ซึ่งนิทานเรื่องนี้ญาติโยมต้านตังหลายสอนหื้อฮู้ว่า ก๋านจ้วยเหลือใครโดยบ่ได้หวังผลตอบแทนนั้น ย่อมจะได้รับผลตอบแทนตี้คุ้มค่า เสมือนฤๅษีช่วยเจ้าชายทุตทะและสัตว์ตังสาม แล้วได้รับผลตอบแทนตี้คุ้มค่าฉะนั้น เนี่ย ญาติโยมต้านตังหลาย เพราะฉะนั้นแล้วนิทานเรื่องนี้เนี่ย สอนหื้อเฮาฮู้ว่าก๋านจ้วยเหลือใผ อย่าได้หวังสิ่งตอบแทน อย่าได้หวังอะไรทั้งสิ้น ถ้าเฮาหวังกับญาติโยม มันก็จะได้แค่ชั่วครั้งชั่วคราวเสียแค่เต้านั้น แต่ถ้าเราทุกท่านต้านตังหลายโดยบอกหื้อด้วยความเต็มอกเต็มใจ๋ บุญบังเกิด กุศลบังเกิด ทำหื้อเฮาทุกท่านต้านตังหลายเนี่ย มีจิตตี้มั่นคงยิ่งนักยิ่งแล้ว ซึ่งก็จะถือว่าเป๋นกุศลกุศโลบายตี้สำคัญเป๋นอย่างยิ่ง เพราะฉะนั้นแล้วเนี่ย วันนี้ญาติโยมนะ เราทุกท่านต้านตังหลาย ตี้ได้ร่วมกั๋นปากั๋นสดับรับฟังนิทานธรรมชาดกในช่วงบ่ายของวันนี้ ก็ได้บูรมวลจบลงเสียแต่เพียงเท่านี้ ซึ่งในวันนี้เนี่ย ญาติโยมเราทุกท่านนะ ได้ปากั๋นกระตำบำเพ็งบุญ สร้างบุญสร้างกุศลในคราวครั้งนี้นะ เนื่องในช่วงนี้เป๋นช่วงเดือนประเพณี 12 เป็งเมืองเหนือนะ ก็ได้มาจุจอดลอดเถิงแต่ละตี้ แต่ละท่าน แต่ละคน เมื่อบ่กี่วันตี้ผ่านมาก็ถือว่าเป๋นวันพระใหญ่ เป๋นวัน 12 เป็งเหนือ แต่ละท่านแต่ละคนนั้น บางวัดบางวาก็ไปวัดขัวตาน ซึ่งก็ถือว่าเป๋นสิ่งตี้ดีตี้สำคัญเป๋นอย่างยิ่งนะ ฉะนั้นแล้วเนี่ย วันนี้ญาติโยมสาธุชนเราทุกท่านต้านตังหลายนะ ตี้ได้รับชมและรับฟังกั๋นอยู่ในขณะนี้นะ ก็จุ่งได้ร่วมกั๋น อย่าได้นะ กระทำอะไรอย่าได้หวังผลตอบแทน อย่าได้หวังสิ่งตอบแทนอะหยังนะ ถ้าเปิ้นจ้างไปก็ว่ากั๋นแหมกำนะ จ้วยไปเต๊อะนะ ถือว่าเป๋นสิ่งตี้ดีตี้งามโดยอย่างยิ่งอย่างแท้จริงนะ ซึ่งก็ถือว่าปัจจุบันนี้ ประเทศไทยหรือว่าสังคมบ้านเฮาเมืองเฮานี้ก็ก่ำลังประสบวิกฤตนะ เผชิญปัญหานะ โรคระบาดอยู่ในขณะนี้ ทุกท่านต้านตังหลายก็ต้องจ้วยกั๋นนะ เปื้อหื้อบ้านเฮาอยู่รอดปลอดภัย อยู่อย่างร่มเย็นเป๋นสุขนะ โดยถ้วนทั่วกั๋นทุกท่านทุกคนนะ และก็ในช่วงวันนี้ คราวนี้ ครั้งนี้นะ ใก้ช่วงหน้าฝนนะ ก็บางตี้บางตางพายุก็เข้าพ่อง บางตี้บางตางนั้นก็ฮ้อนพ่องอะหยังพ่อง ก็จ้วยกั๋นปากั๋นฮักษาสุขภาพกั๋นไป ซึ่งก็ถือว่าจ้วยๆ กั๋นเป๋นสิ่งตี้ดีตี้งามเฉกเช่นนี้นะ ฉะนั้นแล้วเนี่ย เพราะฉะนั้นเนี่ยนะ ในนิทานเรื่องนี้อย่างตี้เฮาได้อู้กั๋นไว้ งู หนู และนกแขกเต้านะ พระฤๅษีจ้วยเหลือไว้ โดยตี้ท่านนั้นบ่ได้หวังผลตอบแทนอะหยังสักอย่าง เฮาจ้วยเปิ้นในวันนี้ สักวันนึ่งเปิ้นหันกุณหันก้าของเฮา เปิ้นตึงปิ๊กมาจ้วยเฮา อย่าไปหวังเต๊อะว่า เออ ตึงวันนี้นะ กูมาจ้วยสูเขาแล้ว สูเขาต้องตอบแทนหื้อกูเน่อนะ สูเขาต้องจ้วยกั๋น ต้องปากั๋นตอบแทนยังสิ่งตี้เป๋นคุณประโยชน์นะ อะหยังต่างๆ หื้อแก่ต๋นตั๋วข้าพเจ้า หื้อแต่ฮานะ หื้อแต่กูนะ อย่างนี้จะไปปากั๋นกึ๊ด มันจะทำหื้อเฮามีจิตตี้เศร้าหมอง เป๋นตุ๊กข์เป๋นยากกั๋นบ่ดายบ่ดายเนาะ ศรัทธาญาติโยม เอาละ วันนี้เนี่ยเราจะได้มาพบกั๋นแหมช่วงนึ่งในเวลา 16 นาฬิกา ญาติโยมเราทุกท่าน วันนี้วันศุกร์นะ ฟังจากคลื่นฝ่ายหินเหมือนเดิมนี่แหละนะ เวลา 4 โมงก็จะได้มาพบปะกั๋นแหมครั้งนึ่งนะ ในช่วงรายการสาระธรรมยามแลงเนาะ ในวันนี้นะ จะได้มารับฟังพระธรรมเตสนาเรื่องพระอภัยมณีชาดก วันนี้นำเสนอในท้องเรื่องผูกตี้ 8 นะ ก็จะได้มาปะกั๋นในช่วงเวลา 4 โมงจ๋นเถิง 5 โมงแลงนะ สำหรับในวันนี้ก็ขออนุโมทนากับเจ้าศรัทธา บ่ว่าจะเป๋นคุณญาติโยมตี้ได้ติดต๋ามรับฟังก๋านไลฟ์สดอยู่ในขณะนี้นะ ตี้ติดต๋ามรับชมส่งสติกเกอร์ บ่ว่าจะเป๋นนะ เฟซบุ๊ก คุณโยมแม่กันดา คุณโยมมะลิวัลย์ นะ คุณโยมแม่ชีจินพานี อู่ทอง นะ คุณโยมสังวาลย์ จันทร์แก่น คุณโยมสายสมร แก้ววรรณา และเฟซบุ๊กนะ น้องคนเดิม นะ ตี้ได้ติดต๋ามรับชมและรับฟังอยู่ในการเฟซบุ๊กเพจ รายการจากคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตี้ได้ปากั๋นติดต๋ามรับชมและรับฟังกั๋นอยู่ในขณะนี้นะ ก็ขออนุโมทนาขอบคุณ หื้อกำลังอกกำลังใจ๋นะ จ้วยกั๋นญาติโยมเราทุกท่าน ต้านตังหลาย อยู่ในขณะนี้นะ ซึ่งในถือว่ารายการนี้ก็เป๋นรายการน้องใหม่เนาะ ได้ออกในบ่ากี้ศุกร์ตี้ผ่านมา แต่บรรดาญาติโยมเราทุกท่าน ต้านตังหลายก็ยังได้นะ หื้อความสนอกสนใจ๋ ได้หื้อติดต๋ามกั๋นมา ซึ่งก็ถือว่าเป๋นสิ่งตี้ดีและมีคุณค่าเป๋นอย่างยิ่งนะ เพราะฉะนั้นแล้วเนี่ย ต๋อนนี้ศรัทธาสาธุชนญาติโยมพุทธบริษัท หมู่เฮาเจ้าข้าทุกท่าน ต้านตังหลายนะ ก็ได้ร่วมฮ่วมกั๋นสดับรับฟังในวันนี้นะ 10 กว่าบ่ายโมงป๋ายนะ และแหมสักหน่อยนึ่ง วันนี้จะขออนุญาตนะ ได้ปากั๋นออกรายก๋านนะ เป๋นก๋านล่วงหน้าไปก่อนนะ เพราะว่าเดี๋ยวสักพักสักครู่นึ่ง จะได้มีนะ คนเอฟซีรายก๋านมาเยี่ยม ได้ยินข่าวว่าอยู่ตังนอกหั้นท่าละ ได้ก็รอสักครู่สักกำเน่อนะ เดี๋ยวสักกำจะออกไปหานะ เพราะฉะนั้นแล้วต๋อนนี้นะ ญาติโยมทุกท่าน ท่านไหนตี้มีนะ ก๋านติชมอย่างใดก็สามารถนะ หื้อกำลังอกกำลังใจ๋ในเฟซบุ๊กไลฟ์นี้กั๋นก็ได้ จ้วยกั๋นกดไลก์กดแชร์เน่อ จะเป๋นบุญเป๋นกุศลเป๋นอย่างยิ่งนะ ซึ่งต๋อนนี้แต่ละท่านแต่ละคนนั้นก็ยังได้หื้อเกียรติติดต๋ามรับชมและรับฟังในช่วงรายก๋านอยู่ และในสำหรับวันอาทิตย์หน้า วันศุกร์หน้าเนี่ย ญาติโยมทุกท่าน เฮาจะได้มาติดต๋ามรับชมและรับฟังนิทานธรรมชาดกในเรื่องไหนนะ ก็ขอหื้อติดต๋ามรับชมและรับฟังกั๋นในช่วงเวลาดีๆ แบบนี้ ตั้งแต่เวลา 13 นาฬิกาถึงเวลา 14 นาฬิกา สำหรับในวันนี้ญาติโยมเราทุกท่าน จุ่งตั้งมั่น จุ่งตั้งใจ๋ในดำเนินชีวิต หื้อเราทุกท่านดำเนินชีวิตกั๋นอย่างมีสติ อย่างมีปัญญา อย่างมีสัมปชัญญะกั๋นทุกท่านทุกๆ คน ในวันนี้ญาติโยมเราทุกท่าน ต้านตังหลาย อาตมาภาพจะได้ขออนุญาตนะ นำรายก๋านนะ จากลาบรรดาศรัทธาสาธุชนญาติโยมเราทุกท่าน ต้านตังหลายกั๋นไปก่อนเนาะ แล้วเราจะได้มาพบปะกั๋นนะ ในแหมช่วงนึ่งนะ ตั้งแต่เวลา 16 นาฬิกา 16 นาฬิกา จ๋นเถิงเวลา 17 นาฬิกานะ อู้เองก็หลงเองนะ ฮับรายก๋านสองอันบ่ได้ อย่ามาเมาหัววนๆ นะ เมาหัวแต๊ เมาหัวว่านะ พบปะกั๋นแหมในช่วงเวลานึ่ง วันนี้ฟังธรรมเตสนาพระอภัยมณีชาดกนะ ผูกถ้วนแปดนะ มาติดต๋ามกั๋นในช่วงเวลา 4 โมง จ๋นเถิงเวลา 5 โมง วันนี้วันศุกร์สุดสัปดาห์นะ สำหรับในวันนี้ญาติโยมเราทุกท่าน ต้านตังหลายนะ ฟังเพลง ฟังจ๊อย ฟังซอกั๋นไปนะ วันนี้เนาะ ก่อนจากลารายก๋านนะ ก็ฟังเพลง ฟังจ๊อย ฟังซอนะ กั๋นไปก่อน เป๋นลำดับลำดากั๋นสืบต่อไป สำหรับในวันนี้ขอความสุขนะ ขอความเจริญ จงมีแต่ศรัทธาสาธุชน ญาติโยมเราทุกท่านนะ กั๋นทุกผู้ทุกท่านนะ เดี๋ยวพบปะกั๋นในอีกช่วงเวลา 4 โมง จ๋นเถิงช่วงเวลา 5 โมง เป๋นลำดับก๋านสืบต่อไป สำหรับในวันนี้นะ ขอความสุข ความถาวร ความเจริญจงมีแก่ญาติโยมเราทุกท่าน ต้านตังหลาย สุขี ทีฆายุโก จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร